只是因为他们不是 Me Too 吗？台湾 Me Too 风暴越演越烈，由政治圈一宗强吻事件烧到去娱乐圈，不少当红明星艺人陆续卷入这一场风波，包括黄子佼、 NONO、 黑人陈建州。而炎亚纶更加遭网红耀乐指控，在16岁的时候被炎亚纶性侵和偷拍性爱片，当地警方亦已经介入调查。这一场 MeToo 风暴近日直卷香港， Channel C 接获多名女大学生求助，指控一位宠物界男老板疑似专对 intern 女职员作出性骚扰行为，包括捉手、摸头甚至强吻，而引爆这一场性骚扰风波。全因连登这个题为老板的妈妈打来跟我说她的仔没喜欢过我的铺，由第一日讲起 boss 请吃饭一对一，但吃吃下饭她无啦啦望住我，是望到眼都不眨那只，然后就讲了句，其实你都挺漂亮，笑起上来挺好看。回到 office 怀疑她以为自己得逞，借些椅就摸我的头，又成日挨到好埋看东西。就是因为这个铺再引出四个受害人挺身报警，还找了 Channel C 讲出事件，一起揭开老板的真面目。记者发现这五个女仔都有以下的共通点，都是20岁出头，还读紧大学或者刚刚大学毕业，入职原因都是想着做下 intern， 结果他们很快就顶不顺个恐怖老板，最短一位只是翻工四日就辞职，最长亦只是做了一个月。系咁，佢喺非工作时段八点嘅时候无啦啦 send 咗句 nice to meet you 俾我啦。咁我谂住系一个老细人对员工嘅问候，咁我就写咗 meet you 咁样。但系佢就 send 咗多句 you are so pretty， 咁我当下系冇复到佢嘅。当场感觉会觉得好唔舒服咯。喺连登出铺嘅 X 小姐，上个月初透过学校内联网揾到呢一份工，亦系佢人生第一份工。冇谂过第一日翻工，老板就约佢单独食 lunch。佢食晒一饭咧，就无啦啦停晒手脚，就唔食嘢啦，就咁身体就咁望住我，可以话望咗成分钟咁滞咯。然之后就讲咗句话：，哇，你笑得都几好睇喎，几靓喎，咁样啦。即系呢一句咧，就令我觉得咩事啊？到离开餐厅过马路，老板仲有所动作。即系我哋会经过马路嗰啲噶嘛，咁但系其实冇乜问题咯，即系架车冇撞到我，即系我身边啦。但系佢就有啲好唔需要嘅身体接触咯，即系例如半揽住你过马路啊，即系攞只手捉住你另一只手，跟住佢第二只手好似想揽埋你，咁我梗系到时即刻缩咁样啦，缩开啦。翻到公司，呢啲有意无意嘅身体接触变本加厉。咁佢咧就系坐 office 嘅右手边啦，咁佢有时成日都话想睇啲嘢，咁就会直接话，诶、我望一望先，咁样就直接搭咗入嚟，咁我当下就会即刻缩手咁样。咁喺办公嘅过程之中，佢成日都会借啲摸我个头嘅，即系好似咁样由上摸到下，咁我就会惯性咁样缩开去避开佢只手啦。咁呢样嘢佢发生咗三次啦。佢之后同公司嘅 full time 同事呻过，同事婉转同老板反应之后，老板对佢嘅态度就180度转变。佢变咗系成日处处都针对我咯。佢首先我讲嘢佢会唔应我啦，即系我就算 even 上问啲公事上面嘅嘢，佢都唔会唔骚我咁样咯。跟住又提到咗我食饭时间，然后我同佢拗嘅时候，佢又话公司系我嘅，我系老板，我系想点就点啦咁样。日日翻工被孤立，好似透明人咁。以前放工会同同事一齐走，但系之后有同事话佢知老板唔中意佢哋同佢一齐收工，于是 X 小姐做咗两个星期就决定辞职。点知老板就好大反应，跟住佢就发癫啦，佢真系咧，即系癫咗咁样闹我啦，又话觉得诶咩事啊，你系咪谂多咗啊？其实我对嗰个女同事都系咁样咯，佢话咩诶搭下女仔膊头啊，摸下头啊，赞佢哋好得意啊，我赞你靓咯啫喎，咁样啦，跟住佢就话呢啲系我嘅习惯嚟咯，对嗰个女同事都系咁，又话我谂多咗，你睇医生啦咁样。老板仲警告话向 X 读嘅大学投诉。隔咗冇耐，到老板阿妈打嚟，令佢更加觉得莫名其妙。我哋低层公司大把靓女都唔中意，佢中意小甜妞。唔好意思啊。你听我讲埋先，之前你唔好以为你哋啲女同事以为有 partner 中意你哋，唔可以咁叫你哋做嘢啊，或者望下你误会咗，唔好意思，你哋唔好误会佢。做老板咧，作为做老板咧，好怕佢，佢好怕人哋。
咁你冇必要我一个 intern 做我辞职做我一个老板打完嚟闹我话我神经病，又话我要同我投诉去中大 professor， 我讲完啦，闹完啦，到佢老母仲要打电话俾我咯。其实我十几岁咯，就系俾佢哋咁样闹咯，轮流闹咯。不过佢都冇谂过自己出铺会演变成揭露性骚扰案，其中两个受害人仲同佢系同期翻工。其实翻工前已经有觉得有少少奇怪嘅，咁就系我要复翻佢，我几时正式翻到工啦？佢就见到我 icon WhatsApp icon 系我只宠物，佢同我寒暄完之后，佢无啦啦 send 咗呢句咯，咁就话我只宠物好似我咁 Q 咯。分别系升 Year 4嘅 Y 同埋升 Year 3嘅 Z， 都系上个月入职，但系两个人分别做咗四日同埋六日就辞咗职啦。其中两个受害人仲同佢系同期翻工。佢过嚟教我做嘢嘅时候就会坐到好埋啦，系啦，咁埋到系点样呢？就可能即系佢会咁样，佢会挨落个柄度，然之后再贴到手臂，系啦，即系佢系咁样坐嘅，系啦。咁之后我就即系有少少惊啦，系啦，咁就会侧埋一边啦。多数佢会多次唔小心，即系我可能用紧滑雪啦。他会多次不小心咁样搭咗只手上嚟嘅。Z 小姐话 ，office 只系得三至到四位长工，大部分都系女性，而老板阿妈亦都长期喺公司。而佢哋身为 intern 系冇特定嘅座位同埋电脑，有时老板就会叫佢哋用佢部电脑。咁有时可能电脑即系佢个 account 系全公司都用嘅，咁可能佢有时电脑会bookmark 咗啲可能成人网站，咁有时见到其实都唔太舒服咯。佢亦都见过老板摸员工个头，但系佢就解释当你哋阿妹啫嘛。而令佢最唔自在嘅系老板成日都眼金金望住佢。咁点知我着咗短裤嗰一日咁啦，佢就坐过嚟教我嘢啦。咁佢系耷低头咁样望咗至少有五秒。系啦，咁有一日我着咗可能贴身少少嘅衫，咁佢都系耷低头望住我个胸，咁都系望咗至少五秒，佢先至望翻个荧幕做自己嘅。咁我唔知佢谂咩啦，都唔想揣测佢谂咩啦。Y 小姐嘅经历亦都一样，因为老板曾经喺 WhatsApp 用 cute 形容过佢，所以佢一开始已经同老板保持距离，但系对方嘅眼神经常令佢好唔舒服。佢系会眯住眼，跟住就打量你咁样，即系实在就系望住你咯。俾佢咁样扫完之后，我系觉得好似即系俾人望咗一身咁样。再加上佢自己有嗰啲即系唔好嘅背景，即系例如我哋朝头早有试过做嘢嘅时候，会听到佢手机无啦有少少，即系我哋会觉得系呻吟声，就会觉得佢望住我哋嘅目光系另有所图，或者有谂其他嘢。咁我喺连登度睇咗个 post 之后咧，咁所以我就喺另外一个 forum 度咧，咁我都 call 咗个 post， 咁就去应翻本身嗰、那个出 post 嘅女仔啦，咁就系讲翻我都有经历过呢一啲俾佢疑似系性骚扰嘅行为啦。几个女仔咧又开到一个 group 嘅。V 小姐去年毕业，找到这份工做全职办公室助理，在短短一个月同样遇过被老板摸手摸头，亦都有一些似掂非掂的动作。他摸真的很实际，就不是这样或者这样掂我的，但他可能举只手入来的时候，他就这样这个位置这样摄过我，所以我没得说他是真的性骚扰我，但是就是那个 area 咯。有一次老板坐在 office 一张二人梳化中间，拎着文件叫 V 小姐坐过去，但 V 小姐自然身材偏肥，好不想。咁我就话啦，你可唔可以坐过少少，好逼啊咁样。跟住佢就话唔紧要啦，你咁瘦你得嘅，你坐落嚟啦咁样。结果 V 无奈屈服坐低咗，同对方系大髀贴大髀。我觉得佢系我老板啦，一嚟即系我觉得我冇。即我 say no 好似落佢面咁样，佢始终冇真系好直接掂到我一啲比较即系敏感嘅地方，咁所以我就都唔可以断定佢系对我系做行即系进行有一个性骚扰嘅行为咯，系咁所以就嗰阵时候都冇机会俾我可以直接 say no 咯。但之后一连串嘅行为令到 V 小姐忍无可忍，于是辞职。佢本身都以为系自己谂多咗。直至到近日睇到连登嘅 po， 先惊觉老板原来咁过分。
同埋我见到佢一请，全部都系请，成个 office 都系女人嚟嘅，全部都系后生嘅，妹妹嘅，全部都系虾佢哋唔识嘅。即系我自己本身嘅性格已经系属于比较勇敢啲嘅人嚟噶啦。咁但系我想象唔到，即系如果再有啲再淋啲嘅女仔咧，咁就可能就好危险咯。佢哋部分人都已经报警，但警方就将案件列作求警协助，投诉滋扰处理，令佢哋觉得好无奈。之后佢哋仲陆续收到律师信，警告佢哋要 depo。我哋就上过去呢一间公司，但就冇人应门，唯有 send 信息向涉事老板查询。佢就回复话，事件纯属诋毁诬蔑，案件已经由律师处理，因为涉及嘅反驳证据或将用于司法程序，现阶段唔方便回应。究竟摸手、摸头、扫视呢啲冇触及敏感部位嘅行为，算唔算系性骚扰呢？受害人又可以点做？大律师陆伟雄就话，类似行为可以分为性骚扰、猥亵侵犯、非礼，其中性骚扰要符合三个条件，系要有一个佢个行为咧，系要涉及一个性嘅行为。头先我话咧，要作出一个不受欢迎同埋涉及有性嘅行为先。同埋咧，呢個行為咧係具有一啲冒犯性嘅，或者侮辱性嘅，或者威嚇性嘅。但如果你話啊，因為望佢個胸望咗成五秒，又或者由頭打量咧，呢、這個好明顯就有冒犯性喺度啦，係咪啊？甚至乎係有啲侮辱性喺度添。咁所以我就會覺得係有一個性騷擾嘅情節出現咗。无端端一个陌生人，无论那个是你老细，咁你都是同啱啱相识的，佢有咩基础？佢觉得你咁样摸佢个头或者摸佢只手咧，佢会同意先？咁所以我听落去咧，觉得摸头摸手呢一度咧，我觉得已经是一个非礼嘅行为啊！即系简单嚟讲，有一个猥亵嘅行为出现咗。陆大壮就建议事主报警之外，亦都可以向评基会举报，由评基会进行调解。如果解决唔到，评基会亦都可以代表投诉人向区域法院进行民事索偿，投诉人就民事索偿亦都可以集体诉讼，由不同女仔担任证人，作为支持被告曾经作出性骚扰的证据。做不到，我唔得力啊！我做不到，佢太大个，太有力量。下一集，我哋联络到一位曾经被呢一个恐怖老板两次强吻嘅受害人。事发一年至今，佢情绪都冇办法平复。同时，我哋都揾到一位曾经遭受性骚扰嘅过来人，讲述佢点样走出困境。报警又系咪真系冇用呢？坊间又有乜嘢机构可以帮到佢哋？下集再见。